안녕하세요, 효리씨입니다. 지난 주말 아이들과 집에서 가까운 팔공산 나들이를 다녀왔는데요. 여기는 팔공산 오리고기 맛집인 장작구이에 왔습니다. 공기 좋은 산자락에 있는 장작구이의 마당은 시골 정치 그대로를 느낄 수 있는 곳이었습니다. 메뉴 주문하면 잔치국수, 된장찌개가 무료이고요. 셀프파를 이용해서 맛있는 반찬도 먹어줄 수 있었어요. 묵은지, 고추, 돼지 감자장아찌, 쌈채소, 무장아찌, 연반장아찌 등 고기와 함께 먹을 수 있는 맛있는 기본찬이 바로 세팅이 되었어요. 윤기가 반질반질 오리고기 한 판이 나왔습니다. 거의 다 익혀서 나오기 때문에 살짝만 구워서 먹으면 되고요. 타지 않게 불판 바깥쪽에서 빼서 익혀줬어요. 이날도 저는 촬영을 하느라 친치님이 직접 손수 구워주셨는데요. 이 자리를 빌어서 정말 감사합니다. 맛있게 잘 먹었습니다. 아이들도 야채랑 고기랑 얼마나 야무지게 잘 먹는지 너무 예쁘더라고요. 맛있다고 쫑알쫑알 그 감성이라 아이들도 진짜 잘 먹죠. 보기만 해도 엄마는 그저 흐뭇합니다. 맛있었어? 싸 먹어도 맛있고 그냥 먹어도 맛있어요. 또 꼭 먹어야 하는 게 바로 잔치국수. 따뜻하고 면발이 탱글탱글하고 김치가 쏙쏙쏙 진짜 맛있었어요. 또 후식으로 10kg 넣어둔 김고구마가 있지요. 다르거나 확인하고 꺼냈어요. 따끈따끈 한번 열어볼까요? 콕! 우와! 보스 정말 맛있게 잘 익었죠. 마무리로 오락 한 판. 엄마가 더 신난 건 안 비밀. 밥 다 먹고 커피 한 잔 들고 마당으로 나왔어요. 장작타는 냄새가 시골 온 듯한 느낌을 주고요. 아이들은 나무 그네에 앉아서 오랜만에 즐겁게 그네를 타기도 했어요. 풍산 나들이 하기 좋은 장작구이. 드라이브도 하고 고기도 먹고 군고구마도 먹고 카페테리아에서 커피도 한잔 하고 바다에서 그네도 타고 너무 즐거운 시간을 보냈답니다.